แล้วใช่ไหม นี่นะคะ วันนี้ยานีจะมาแกงเขียวหวานไก่นะคะ นี่ค่ะ พริกแกงยานีก็จะใส่ทั้งแดงทั้งเขียวค่ะ ใส่แดงปนไปนิดนึง จะได้มีสีสันนะคะ นี่ค่ะ ที่แตกมันแล้วค่ะ แล้วก็มาเอาไก่ลงนะคะ นี่คือไก่ค่ะ น่องติดสะโพกแล้วก็ปีกนะคะ น่องติดสะโพกเนี่ยมันจะทำให้น้ำแกงหวานค่ะ นี่ค่ะ แล้วก็นี่คือตีนไก่ต้มสุกนะคะ ต้มสุกแล้วค่ะ ลงไปเลยค่ะ นี่ก็คือเครื่องในค่ะ ตับกะกึ๋นค่ะ ลงไปค่ะ อันนี้ทำใหญ่เลยค่ะ ทำกระทะใหญ่เลย อันนี้คือเลือดค่ะ เลือดต้มสุกค่ะ นะ อันนี้ก็ลงได้ที่แล้วค่ะ เดี๋ยวมะเขือลงทีหลัง นี่นะคะ อันนี้คือชูรส รสดี น้ำตาล เกลือนะคะ เนี่ยค่ะ ลงไปเลยค่ะ นี่คือพริกค่ะ พริกสามสีค่ะ ก็มีแดง เขียว เหลืองค่ะ ใส่ลงไปเลยค่ะ อันนี้คือมะเขือนะคะ มะเขือเปราะค่ะ นี่ค่ะ ใส่ลงไปเลยค่ะ มะเขือพวง ใบมะกรูดนะคะ นี่ค่ะ ใส่ลงไปเลยค่ะ สุดท้ายก็ใส่ใบโหระพานะคะ พึบลงไปเลยค่ะ ปึ๊บ โอ้โห น้ำแกงกระจายเลยค่ะ ไปกินกันเลยค่ะ สวัสดีจ้า มื้อนี้แซ่บเวอร์ มากินขนมเส้น กินน้ำรองคอกันจ้ะ กินแกงไก่ แกงเขียวหวานไก่นะคะ มาเด้อจ้า เนาะ ว้า กินไก่ เอาพระบาทฟาดพระโอษฐ์เข้าไปเลยจ้ะ มาจ้ะ มา กินแกงเขียวหวาน ผสมหลายอย่างจ้ะวันนี้ มาเด้อ กินนำกันได้จ้ะ ก่อนกินก็กดไลค์กดแชร์ให้ยายหน่อยเด้อ ไผบ่มักก็เลื่อนผ่านจ้า ไผบ่มักก็เลื่อนผ่านได้จ้ะ มื้อนี้ก็มื้อหวยออก ให้ทุกคนโชคดีเด้อมื้อนี้ เรณูนครก็หมดพอดี เลยไปซื้อนมกินตลาด ยายยังไม่ได้สั่ง เดี๋ยวยายสั่งเด้อ อ้าว ลืมถอดเครื่องแบบ อย่าว่ากันได้จ้ะ พอดียายเพิ่งทำเสร็จแล้วก็มานั่งกินเลย หมากกระถินอ่อน ชอบเฮ็ด เฮ็ด เฮ็ด เฮ็ดซื่อๆ แต่บ่มีน้ำมูก ชอบกินยอดกระถิน กินได้อยู่ น้ำยาแกงเขียวหวานแต่กินได้ไม่เยอะ เพราะว่าเฮาคนอีสานเนาะ บ่ถนัดแกงกะทิมาตั้งแต่น้อย ถนัดแกงขนมจีนน้ำปลาร้า ปลาแดกไปจังซี้เนาะ มาอยู่คนไทยก็โดนๆ กินเทื่อนึง อ่ะ พระโอษฐ์ พระบาท วาดพระโอษฐ์ นี่กับปีก ทั้งมือทั้งซ้อนนี่แหละพี่น้องเอ้ย กินให้จะค้ำกัน กินบ่ค่อยเป็นระเบียบเรียบร้อยอะ ขอโทษขออภัยเด้อ ผักกระถินก็กินได้หน่อยนึง บางคนก็เอิ้นผักกระแสด บางคนก็เอิ้นผักกระถิน กินได้จักหน่อยกันจ้ะ กินให้พี่ให้น้องเบิ่งเท่านี้ได้จ้า ละยายกินบ่ได้หลาย แกงเขียวหวาน ขอโทษขออภัยหลายๆ เด้อ มันบ่คือแกงอันน้ำยาป่าบ้านเฮาเนาะ น้ำปลาร้าหลายๆ นัวๆ จังซี้นะ อันนี้มันๆ กินได้อยู่ เห็นกินบ่ได้หลาย ขอโทษขออภัยพี่น้องเด้อจ้า คลิปนี้ก็เท่านี้ล่ะจ้า สวัสดีจ้า มื้อนี้แซ่บเด้อ มื้อนี้หวยออกเด้อ ขอให้ทุกคนโชคดีนะคะ รางวัลที่ 1 เด้อ